ބަރުލަމާނީ ވޯޓަށް ފަހު އަޅުގަނޑުމެންނަށް ވިސްނުނީ، އެއް ކެންޑިޑޭޓް ނުނެރެނީ ނަމަ، މައުމޫނާ ވާދަކުރަން އަޅުގަނޑުމެންނަށް ދަތިވާނެ. ގަބޫލު ކުރޭ، އެއީ ދަތި ކަމަކަށް ވާނެ. ވާދަވެރި ފަރާތްތައް ބައިބައިވެގެން ނުކުމެ، ރައީސް މައުމޫނާ ނުވަތަ ޑީއާރްޕީއާ ވާދަކުރުމަކީ އެންމެ ރަނގަޅު ގޮތަކަށް ގޮތް ކަމަކަށް ހަމަ ކަށަވަރުން ވެސް އަޅުގަނޑަކަށް ގަބޫލެއް ނުކުރެވޭ. އަޅުގަނޑު އެމްޑީޕީގެ ނަމުގަ، އެމްޑީޕީއާ އެކީގަ 104 ދަތުރު ކޮށްފި. އަޅުގަނޑު ހަމަ އަޅުގަނޑުމެންނަށް ތާއީދު ލިބޭ ރަށްރަށް ވަރަށް ގިނަ. އަޅުގަނޑުމެން ދިޔާމަ ހިތްހަމަޖެހުމާ އުފަލާ އެކަމުން ހިތްވަރު ލިބިގަންނަ ރަށްރަށް ވަރަށް ގިނަ. މި ޖަނަވަރީ މަހު އަޅުގަނޑު ދިޔައި ގައުމީ އިއްތިހާދާ އެކީގަ، ގައުމީ އެއްބައިވަންތަ ގުޅުމާ އެކީގަ އިހަވަންދޫން ފެށިގެން އައްޑޫއާ ހަމަޔަށް 26 ރަށުގަ އަޅުގަނޑުމެން ޖެއްސި. އަޅުގަނޑުމެންނަށް ފެނުނީ އިއްތިހާދުގެ ނަމުގަ އަޅުގަނޑުމެން ރަށްރަށަށް ފޭބީމާ ރައްޔިތުން އަދި ތިބެނީ މާ ރުހިފައޭ. އެއް ކެންޑިޑޭޓް އެބަ ނެރެންޖެހޭ ރައީސް މައުމޫނާ ވާދަކުރަން. އަޅުގަނޑު ނެތިން އަޅުގަނޑުމެން ޕާޓީގެ އެއްވެސް ބޭފުޅަކާ ދިމާލަށް ނިސްބަތްވާ ގޮތަށް އެއްވެސް އެއްޗެއް ބުނާކަށް. އަޅުގަނޑު ނޭދެން. އަޅުގަނޑާ ދިމާލަށް ބުންޏަސް ވެސް، އަޅުގަނޑަށް އިނގޭ އަޅުގަނޑަށް ތަހައްމަލް ކުރެވޭނެކަން. އަޅުގަނޑަށް އިނގޭ އަދި އަޅުގަނޑު ގާގާ ދެތިން އެއްޗެއް އެޅިޔަސް ވެސް އަދިވެސް ހަމަ ކޮޅަށް ހުންނާނެކަން. އަޅުގަނޑާ ދިމާލަށް ކިޔާ ދެއްކޭނެ ހަމަ އެއްވެސް ވާހަކައެއް ނޯންނާނެ، ހަމަ އެއްވެސް ވާހަކައެއް. އަޅުގަނޑުގެ މައްސަލައެއް ނެތް. އަޅުގަނޑުގެ މައްސަލައެއް ނެތް އަޅުގަނޑާ ދިމާލަށް ކޮންމެ އެއްޗެކޭ ކޮންމެ ބޭފުޅަކު ވިދާޅުވިޔަސް. އެހެންނަމަވެސް އަޅުގަނޑު އާދޭހާއެކު މި ދަންނަވަނީ، އަޅުގަނޑުމެންގެ ސަޕޯޓަރުން، އަޅުގަނޑުމެން މި ކެމްޕޭނުގަ އުޅޭ އެއްވެސް ބޭފުޅެއް އެހެން ކެންޑިޑޭޓަކާ ދިމާލަށް އެއްޗެއް ބުނުއްވާގެން ނުވާނެ. ބުނުއްވާ ކަމަށް ވަނީވިއްޔާ އެއީ އަޅުގަނޑުގެ ސަޕޯޓަރެއް ނޫން. އަޅުގަނޑުމެން މި ދައްކަނީ، އަޅުގަނޑުމެން މި ނުކުންނަނީ ރިވެތި ނަމޫނާއެއް ދައްކަން. ބައެއް ބޭފުޅުން ހިތަށް އެރި އަޅުގަނޑުމެން މަގުމައްޗަށް ނުކުތީމާ އެއުޅެނީ މިވެނި ކަމެއް ކުރާނީ. އަޅުގަނޑު ހިތަށް ދެން ކިހިނެއް ބާއޭ މި ވާހަކަ އޮޅުން ފިލާދޭ. މަގުމައްޗަށް މި ނުކުންނަނީ އެކެއް އަނެކެއްގެ ކިބައިން ހިތްވަރު ހޯދާ، ތިމާޔަކީ ކާކު ކަން ތިމާޔަށް އިނގޭ. ރައްޔިތަކު މި ރާއްޖޭގަ ނެތޭ އިނގޭތޯ. މި ރާއްޖޭގަ ތިބީ ހަމަ ދެބައިން ދާ މައުމޫނު އެކަނި. މި ރާއްޖޭގަ ހުރީ ސީދާ ޚުދުމުޚްތާރު ވެރިއެއް. އަޅުގަނޑުމެން އެ މާހައުލުގެ ތެރޭގަ ސިޔާސީ އިސްލާހު ގެންނަން ކުރަން ޖެހޭ އެންމެ މުހިންމު ކަމަކީ، ކޮންމެ ފޮތެއް ކިޔުއްވިޔަސް، އަދި ކޮންމެ ގައުމެއްގެ ތަޖުރިބާ ބެއްލެވިޔަސް، އަދި މި ރާއްޖޭގެ ތާރީޚު ބެއްލެވިޔަސް، އެންމެ ބޮޑު އެއްކަމަކީ ހިތްވަރު ލިބިގަތުން. ހިތްވަރު ލިބި ނުގަނެ އަޅުގަނޑުމެންނަކަށް މި ޕާޓީއެއް ނުހެދުނީސް. އަޅުގަނޑުމެންނަށް ޕާޓީއެއްގެ ސިފައިގަ މިތާ މި ތިބެވެނީ އެކެއް އަނެކެއް ކިބައިން ހިތްވަރު ހޯދައި. އެ ހިތްވަރު ހޯދުމަށް އަޅުގަނޑުމެންނަށް އެންމެ ބޮޑަށް އެހީތެރިވެޑާތީ ހަމަ ސްޓާ ފޯސް އަދި ހަމަ މައްޗަންގޯޅި ކިނބިގަސްދޮރުގެ މައުމޫން އަބްދުލް ގައްޔޫމް. ދަގަނޑު ހެދުމުގަ ދަގަނޑު ޖަނގިޔާގަ އާމަ. ދެން އެއަށް އަޅުގަނޑުމެން ކުރިމަތިލާން ނުކުތީ އަޅުގަނޑު އަސޭމިރުސް ދިޔަޔާ ކަރަންޓު މުގުރާ ޖެހުނީމަ، މި ތިމަންނާއަކީ މީހެއްކަން. އެ ހިތްވަރުގައި އަޅުގަނޑުމެން ނުކުމެ މި ތިބީ މި ޕާޓީ ހަދާގެން. އެމްޑީޕީގެ އިނގޭތޯ ސިޔާސީ ހިކްމަތް އޮތީ. އެމްޑީޕީގެ އިނގޭތޯ ތޫނު ވިސްނުން ވެސް އޮތީ. އެމްޑީޕީ މާތްރަސްކަލާނގެ އިރާދަޔާ އެކީގަ މި ޕާޓީއަށް ދިވެހިރާއްޖޭގެ ވެރިކަމަށް ނާދެވޭނެ ހަމަ އެއްވެސް ގޮތެއް ނެތް. ހަމަ އެއްވެސް ގޮތެއް ނެތް. މި އިއްތިހާދު އަޅުގަނޑުމެން ހަދާފަ މިވާ އެއްބައިވަންތަކަމުގެ ގުޅުން އެއީ މިދެންނެވި ފުރަތަމަ އަޅުގަނޑުމެން ހެދީ ޕާޓީ. އެއީ އެކެއް އަނެކެއްގެ ކިބައިން ހިތްވަރު ހޯދާގެން. ދެން އަޅުގަނޑުމެން ހެދީ އިއްތިހާދު، އެއީ އެއް ޕާޓީ އަނެއް ޕާޓީ ކިބައިން ހިތްވަރު ހޯދާގެން. އަޅުގަނޑުމެން ޔަގީން ކުރައްވާ، ޔަގީން ކުރައްވާ. އަޅުގަނޑުމެން މި ރާއްޖޭގަ އޮންނަ އެންމެ ފުރަތަމަ ގިނަ ޕާޓީތައް ވާދަކުރާ އިންތިހާބުގަ ނެރޭނީ ވާދަވެރި ހުރިހާ ޕާޓީތަކުން އެއް ކެންޑިޑޭޓް. އެއް ކެންޑިޑޭޓް. އައިޑީޕީ ވެސް، އަދާލަތު ވެސް، ނިއު މޯލްޑިވްސް ވެސް، ސޯޝަލް ލިބަރަލް ޕާޓީ ވެސް، އެމްޑީޕީ ވެސް. އަދި ދެން ހުރި ޕާޓީތައް ވެސް އަޅުގަނޑުމެންނަށް ގެނެވޭނެ ހަމަ އެއް ކަނދުފައްޗަކަށް. އަޅުގަނޑުމެންނަށް ނެރެވޭނެ އެއް ކެންޑިޑޭޓް. އަޅުގަނޑުމެން މީގެ ކުރީގަ ވެސް ކޮށްފަ އޮތީ ކުރެވޭނެ ކަމަށް މީހުން ދެކޭ ކަންކަމެއް ނޫން. ކޮށްފަ އޮތީ ކުރެވޭނެ ކަމަށް މީހުން ދެކޭ ކަންކަމެއް ނޫން. ސިޔާސީ ޕާޓީ ހެދުމަކީ ހަމަ އެއްގޮތަކަށް ހިލާ މި ރާއްޖޭގަ ވާން އޮތް ކަމެއް ކަމަކަށް މީގެ ދެތިން އަހަރު ކުރީކު ވެސް އަޅުގަނޑު ކާރި މީހަކު ގަބޫލެއް ވެސް ނުކުރޭ. މިރޭ އަޅުގަނޑު މި ވައުދު ވަނީ، އަޅުގަނޑުގެ ހުރިހާ މަސައްކަތެއް އަޅުގަނޑު ކުރާނަމޭ އެއް ކެންޑިޑޭޓް ނެރުމަށް. ބައްލަވާ، މިދަންނަވާ އިންތިހާބު އަންނައިރުގަ، އިންތިހާބަށް ނަންނަނީ ރައީސުލްޖުމްހޫރިއްޔާ އެކަންޏެއް ނޫން. އެއީ ކުޑަކުޑަ ބައެއް. އަޅުގަނޑުމެން މިދެކޭ އިންތިހާބަށް އެބަ އާދޭ 200 ރަށުގެ ރަށު ކައުންސިލް، 200 ކަތީބު، 21 އަތޮޅު ކައުންސިލް، 21 އަތޮޅުވެރި، 74 ރައްޔިތުންގެ މަޖިލީހުގެ މެމްބަރުންނާ ދޭ ރިޔާސަތާ. އެމްޑީޕީ ވާދަކުރަން ނުކުންނަނީ ރިޔާސަތަކާ އެކަންޏެއް ނޫން، މި ހުރިހާ ކަމަކަށް. އަޅުގަނޑަށް ނުކުންނަނީ، އަޅުގަނޑަށް ނުކުންނައިރުގަ ނުކުންނަ އެއްވެސް ހާލެއްގަ މި ނުކުންނަނީ މުހައްމަދު ރަޝީދެއް ނޫން. އެމްޑީޕީ. މި ނުކުންނަނީ އެމްޑީޕީ ވާދަ މިކުރަނީ 200 ރަށާ، ރަށުގެ ރަށު ކައުންސިލާ، ކަތީބުނާ، އަތޮޅު ކައުންސިލާ، އަތޮޅުވެރިންނާ، ރައްޔިތުންގެ މަޖިލީހާ އަދި ރިޔާސަތާ. ގައުމީ އިއްތިހާދުގެ މޭޒަށް ދިޔުން އަޅުގަނޑުގެ މަޤްޞަދަކީ، އަޅުގަނޑުގެ ބޭނުމަކީ. އެ މޭޒުގަ އަޅުގަނޑުމެން ނިންމާނެ. އަޅުގަނޑުމެން ޕާޓީ، އަޅުގަނޑު ޔަގީންކަން އަރުވަން، އެ މޭޒުގަ އަޅުގަނޑުމެން ތިބޭއިރުގަ އަޅުގަނޑުމެންގެ ކޮންގްރެސް އިރާދަކުރެއްވިއްޔާ އެއްފަރާތުގަ އެއްވެ ތިބޭ. އަޅުގަނޑުމެން އެ މޭޒުގަ ނިންމާ ކަމެއް ނިންމާނީ އަޅުގަނޑުމެންގެ ކޮންގްރެސްއާ އެކީގަ. އެ އިއްތިހާދުން އަޅުގަނޑުމެންނަށް ނިންމޭނެ އުއްމީދު ނަގާ ނުލައްވާ ހަރޭ އެ އިއްތިހާދެއް ނުރޫޅޭ. އަޅުގަނޑުމެންނަށް މި އިންތިހާބާ ރައީސް މައުމޫނާ މައްޗަންގޯޅި ތިބިދޮށްދޮރުގެ މައުމޫން އަބްދުލް ގައްޔޫމާ ވާދަކުރާނީ އެއް ކެންޑިޑޭޓް ނުކުމެ. އަޅުގަނޑުމެން ދިވެހި ރާއްޖޭގެ ވެރިކަން އަލުން އަނބުރާ ދިވެހި ރައްޔިތުންނަށް ރައްދުކޮށްދޭނެ. އަޅުގަނޑުމެން މި ރިޔާސީ ކެމްޕޭނުގަ ނުކުންނައިރުގަ އަޅުގަނޑުމެންގެ އެބަހުރި ފިކުރުތަކެއް، އަޅުގަނޑުމެންގެ އެބަހުރި އުއްމީދުތަކެއް. މި އުއްމީދުތަކާ، މި ފިކުރުތަކާ، އޭގެ މައިގަނޑު ގޮތުގަ ތީގެން ބައެއް ބޭފުޅުން ބެއްލެވިޔަސް އަދި ބައްލަވާފަ ނެތްކަމުގަ ވިޔަސް ވެސް އެ ވަނީ އެމްޑީޕީގެ ކޮންގްރެސުން ފާސްކޮށްފަ. އެއީ އަޅުގަނޑުމެންގެ މެނިފެސްޓޯއަކީ، އެމްޑީޕީގެ މެނިފެސްޓޯ. އަޅުގަނޑަށް ހަމައެކަނި ދެންނެވޭނީ، އެވެނި ގޮތަކަށް މިވެނި ކަމެއް ކުރަން ޕާޓީގެ ކޮންގްރެސްއަށް ހުށަހަޅާ އަޅުގަނޑު ވަކާލާތު ކޮށްދޭނަމޭ. މިގޮތުން އަޅުގަނޑު ޝާމިލްވާ ވެރިކަމެއްގަ ޕާޓީއަށް ބާރު ފުރޮޅާ ދިނުން. ރިޔާސަތުގެ ޝަހެންޝާހާ ހައިބަތާ އެ އުފުލިގެންވާ ގޮތާ މި ހުރިހާ ކަމެއް އަޅުގަނޑުމެން ކުޑަކުރާނަމޭ. ރައީސުލްޖުމްހޫރިއްޔާއަކީ އަޅުގަނޑުމެންނަށް މި ދުއްޔެއްގެ ތެރޭގަ އިންނަ ބޭފުޅަކަށް ނުވެ، އާންމު ރައްޔިތުންނަށް ވެސް އެ ބޭފުޅަކަށް ހަމަލޮލުން ބަލާލެވޭ. އަދި ކުޑަކޮށް މަލާމާތް ވެސް ކޮށްލެވޭ، ފާޑު ކިޔާލެވޭ، އެއްޗެތި ގޮވާލެވޭ މީހަކަށް ވާންޖެހޭ. މިކަންކަން ކުރެވެން ޖެހޭ. އަޅުގަނޑުމެންގެ، އަޅުގަނޑު ޝާމިލްވާ އެމްޑީޕީގެ ވެރިކަމެއްގަ އަޅުގަނޑުމެން މިރާއްޖެ ދިމާވެފަ މިވާ ވަރަށް ގިނަ އިޤްތިޞާދީ މައްސަލަތައް ހައްލުކުރުމަށް ބާރު އަޅާނަން. އަޅުގަނޑަކީ ނިކަން ބައްލަވާ. ރާއްޖޭގެ އެތައް ރަށެއް އެޑްވާންސަށް ފައިސާ ނަގާފަ ދޫކޮށްލާފި. އަތޮޅުތަކަށް އިހަވަންދިއްޕޮޅު އެކީގަ ކޮންމެސް އެހެން ބަޔަކަށް ވިއްކަން ނިންމާފި. މިއޮއް ހުޅުމާލެ މީ ގޯތިގެދޮރު ނެތް މީހުންނަށް ގޯތިގެދޮރު ހޯދާދިނުމަށް ހަދާ ތަނެއް. މެގަ ޕްރޮޖެކްޓޭ ވިދާޅުވެ އެ ބިންވެސް އެހެން ބަޔަކަށް ދޫކޮށްލަން ނިންމާފި. ގުޅީފަޅު އެހެން ބަޔަކަށް ވިއްކާލާފި. މިހާރު އަނެއްހެން ދަންނަވަންޏާ، މިރާއްޖޭގެ ގިނަ ފަޅާ، ގިރިޔާ، ހަލާ، ގިއްޔާ، ތުނޑިޔާ، ރަށާ، ފިރޮޅާ، މިހިރީ އެކި ގޮތްގޮތަށް ފާހަގަވެފަ. އެކި އެކި ޓެގު، އެކި އެކި އަދަދު ކީފަ. ރާއްޖެއަކީ މުއްސަނދި ރާއްޖެ. މީ ކޮންމެ ތަނެއް ވިއްކީމަ އެބަ ލިބޭ އެތައް ފައިސާ. އެމަ އަޅުގަނޑު ޝާމިލްވާ އެމްޑީޕީގެ ވެރިކަމެއްގަ މި ބިން ދޫކުރުން، ބިމާ ގުޅޭ މި ކަންތައްތައް ހައްލު ކުރުމަށް ކޮންގްރެސްއަށް އަޅުގަނޑު ބާރު އަޅާނެ އެންމެ ބޮޑު އެއް ގޮތަކީ،